މިހާރު އެބޭފުޅުން އަޅުގަނޑުމެންގެ ގެއިން ނިކުމެވަޑައިގެން އެ ވަޑައިގަންނަވަނީ ޙަރަމްފުޅާ ދިމާޔަށް. އެ ވަޑައިގަންނަވަނީ ޙަރަމްފުޅާ ދިމާޔަށް ވަޑައިގެން ޙަރަމްފުޅުގެ މިހާރު ވެދެވަޑައިގަންނަވަނީ ޢަބްދުލް ޢަޒީޒް ގޭޓުން، ބާބް މަލިކް ޢަބްދުލް ޢަޒީޒުން އެ ވެދެވަޑައިގަންނަވަނީ. ދެން ވެދެވަޑައިގަންނަވާއިރު ގެފުޅަށްވުރެ ކުޑަތަންކޮޅެއް އެބޭފުޅުންގެ ވާތްފަރާތުގަ، އެބޭފުޅުން ތިއްބަވާނެ ވާތްފަރާތުގަ، ގެފުޅު ހުންނާނެ އެބޭފުޅުން ކަނާތްފަރާތަށް. އެހެންވީމަ ކުޑަކޮށް ޙަޖަރުލް އަސްވަދާ ދިމާއަށް ވަޑައިގަންނަވަން އެބޭފުޅުން ޖެހޭނެ ކުޑަކޮށް ކުރިއަށް ޖެހިލަން. މި ދިމާޔަށް ވަޑައިގަންނަވަން ޖެހޭނެ. އާދެ، ހުރިހާ ބޭފުޅުން ވެސް މިސްކިތަށް ވެދެވަޑައިގަންނަވާ ގޮތް އެނގިވަޑައިގަންނަވާނެ. ވެދެވަޑައިގަންނަވާއިރު ވިދާޅުވަން ޖެހޭ ދުޢާ އޮވޭ. ދެން މި ހުރިހާ ތަފްޞީލްތަކެއް އަޅުގަނޑު ނުގެނައި ކަމުގައި ވިޔަސް، އެކަންކަން ކުރައްވަން ޖެހޭ ކަންތައްތައް އެއީ. މިސްކިތުން ވެދެވަޑައިގަންނަވާ، ބާބް މަލިކު ޢަބްދުލް ޢަޒީޒުން ވެދެވަޑައިގަންނަވާއިރު ވިދާޅުވަން ޖެހޭނެ ދުޢާ. بسم الله، والصلاة والسلام على رسول الله، اللهم افتح لي أبواب رحمتك. އެހެން މިސްކިތަށް ވަންނަވާއިރުވެސް ބޭފުޅުން ވިދާޅުވާނެ ދުޢާ. ދެން ވެދެވަޑައިގެން ގެފުޅު ފެނިވަޑައިގަތީމަވެސް ވިދާޅުވަން އޮންނާނެ، اللهم زد في هذا البيت شرفا وتعظيما وبركة ވިދާޅުވެފަ، ދެން އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ވަޑައިގަންނަވާނީ ޙަޖަރުލް އަސްވަދާ ދިމާޔަށް.